హలో ఫ్రెండ్స్, నేను మీ శైలజ పాటిబండ్ల. ఫ్రెండ్స్, ఈ వేసవకాలం బాగా ఎండలు మండిపోతున్నాయి. మనమే అల్లాడిపోతున్నాం. చూడండి, పక్షులు ఎలా అల్లాడిపోతున్నాయి. వాటికి ఎక్కడ గూడు దొరుకుతుందో, ఎక్కడ ఆహారం దొరుకుతుందో, ఎక్కడ వాటర్ దొరుకుతుందో అని వెతుక్కుంటున్నాయి నీడ కోసం. ఫ్రెండ్స్, మనకు చేతనైనంత వరకు సహాయం చేద్దాం. ఇది చూడండి, ఒక హాస్పిటల్లో ఒక ఆమెకి ఎవరో బంధువులు ఉన్నారని వస్తే అక్కడ కుక్క ఒక 5 పిల్లల్ని పెట్టిందంట. అది చూసి ఆమె జాలిపడి రోజు పాపం ఎక్కడి నుంచి అమ్మ కొడుకు వచ్చి దానికి కొంచెం వాటరు పాలు పోసి వెళ్తున్నారు. నాకు చాలా బాగా ఇది అనిపించి నేను వీడియో తీసి పెడుతున్నాను. ఆవిడకి చాలా అసలు కృతజ్ఞతలు అనమాట. ఆవిడ రోజు అలా ఎండ అనుకోకుండా ఎక్కడో మధురనగర్ నుంచి ఎక్కడి నుంచి వచ్చి పెడుతున్నారు. అమ్మ కొడుకు వచ్చి పాల ప్యాకెట్ తీసుకొచ్చి వాటికి వాటర్ పోసి వాళ్ళకి పాలు పట్టి అవన్నీ తాగి అన్నీ చేసినాక వెళ్తున్నారు. అంటే ఒక కుక్క చిన్న చిన్న పిల్లల్ని పెట్టిందని వాళ్ళ జాలితో అలా చేస్తున్నారు వచ్చి. చాలా మానవత్వం కదా ఫ్రెండ్స్. మీరు కూడా మీకు దగ్గరలో ఏమన్నా అలా ఉంటే పక్షులకి కుక్కలకి కొంచెం పెడతా ఉండండి ఫ్రెండ్స్. ఈ సమ్మర్ అన్నాళ్ళు, సమ్మరే కాదు ఏ సీజన్ అయినా సరే కొంచెం అలా పెడతా ఉంటే మనకి కూడా చాలా బాగుంటుంది. చూడండి ఫ్రెండ్స్, పాపం పిల్లలు ఎంత ఆత్రంగా వేసవికాలం ఎలా తాగుతున్నాయి. అలా నేను కూడా నైట్ కొంచెం కుక్కలకి అలా పెడుతూ ఉంటాను. అవి కూడా పాపం ఎంతో ఆకలితో నకనకలాడుతూ వస్తాయి అన్నమాట. ఏంది ఫ్రెండ్స్, మనకున్న దాంట్లో కొంచెం అలా పెడుతూ ఉంటే వాటికి ఆకలిని తీర్చిన వాళ్ళం అవుతాము. మనకు కూడా బాగుంటుంది. కొంచెం కాకులకి పక్షులకి కుక్కలకి ఏది కనిపిస్తే అది మూగజీవులకి మనం కొంచెం హెల్ప్ చేద్దాం. దాంట్లో మనకి ఇదయ్యేది ఏమి ఉండదు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. మీకు కానీ ఇది నచ్చినట్లయితే షేర్, లైక్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ ఫ్రెండ్స్.